মেশিনো কাম করি আর ওটা ফালিতাম রে বা। আর ও খাসো বল্টু লাগিয়া মেশিনো ঢুকিয়া বেটায় 1.5-2 লাখ লাখ ডিশপুর খরচ করছে। আরো দাম দাইতে ফুকইরে গু আসলো, আগু 3 লাখ টাকা বেচিয়া 6 লাখ টাকা খরচ করছি। আর এখন কোনো সাহারা নাই আমার। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরার অফিসো দেখরাম মানুষ আইছইন, এনরে আমরা পাইছি রাস্তাত, তাইন মানুষর গেছে গিয়া, মানুষর বাড়ি বাড়ি গিয়া ভিক খুজিতরা, সাহায্য চাইতরা। ও কারণে চাইতরা, তান আত অখান দেখরানি, ও আত অখানর প্রচুর পয়সা ওষুধ করছইন, করি এখন আর তান গেছে কোনো কিচ্ছু নাই, তান ফুয়া ফুতর কেউ নাই। তান বাড়ি অইলো টিলাবাড়ি, তাইন থাকইন পাথারকান্দি, তান ভাই ফুতর বাড়ি না কার বাড়ি, না নি গো? বইন ফুতর বাড়িত থাকইন। আর বইন ফুতর তো কিছু টুকটাক দোয়াই করাইতরা। এবং ইটা বহুত দামি দামি ইঞ্জেকশন মারা লাগে, তান আত মেশিন হামাইয়া আত নষ্ট অইগেছলো। এখন তান আর কোনো সাহারা নাই, তাইন মানুষর গেছে সাহায্য চাইতরা। ও সময় আমরা ডাইরেক্টর সাহেব পাইয়া তানে আমরার অফিসো আনছইন, বা আমরা তানে একটা সাহায্য করি আর আল্লাহর হুকুম বরং করছি। এখন দেখছি প্রচুর পয়সার দরকার, আর খুব দুখ লাগে বা কেউ নাই, একটা ফুয়া ফুতর কেউ নাই। পাঁচটা ফুড়ি তান, কোনো ফুয়াইন নাই। আর ওরা তাই ভিক সিক করিয়া নিয়া, মানুষর সাহায্য চাইয়া নিয়া, ও ফুড়ি নগিন্তরে ফালিতরা। আর ও তান আতর ওষুধও কররা। আজকে দেখছি তান যে কন্ডিশন দেখি আমরা অফিসো আনিয়া, আমরা একটা পয়সা তানে হেল্প করছি। আর এখন কইয়ার আপনারা ভিউয়ার্সে সারার সামনে আইছি যেন ও দেখউক্কা আপনারা দেখিয়া আমরার ও, আমরার মার সমান অইবা। আর আপনারা সারা যা পারইন, টুকটাক যেটা দিয়া পারইন, সাহায্য করউক্কা। দুঃখ লাগে, কিতার লাগি আমরা প্রায় সময় আপনারার গেছে প্রায় ভিডিও দেই যে বহুত নানান ধরনর রুগী মানুষ আইন, কিন্তু ও যে রুগী, অত বড় রোগ, আর তান একটা ফুয়াও নাই রে বা দুনিয়াত, পাঁচটা ফুড়ি, আর তানে কেউ সারা কেউ নাই, একমাত্র মানুষর উপরে তান ভরসা। মানুষর বাড়ি গিয়া ভিক সিক করে, আমার চাইয়া চিতি মানুষর নিতে ওষুধ নিতে। আর আপনারা সারায় দয়া করি আমরার ও মারে, আমরার মার বয়সী অইবা, বুঝছইন, যে সাহায্য করো। ও দেখো, এমনে আটিতে কান্দইন, এই যন্ত্রণা করে না নি বা আতো, আটিতে কান্দইন আর দেখো, ও কও গো মাই, তুরা কিতা অইছে? কিলা অইছে আপনার কইলে? মেশিনো কাম করি আর ওটা ফালিতাম রে বা। আর ও খাসো বল্টু লাগিয়া মেশিনো ঢুকিয়া বেটায় 1.5-2 লাখ লাখ ডিশপুর খরচ করছে। আরো দাম দাইতে ফুকইরে গু আসলো, আগু 3 লাখ টাকা বেচিয়া 6 লাখ টাকা খরচ করছি। আর এখন কোনো সাহারা নাই আমার। এখন ইঞ্জেকশনর দাম দিছে, নাভির নিচে দি চামড়ার উপরে দি বা পানি জুগায় 7000 টাকা দাম। শিলচর মেডিকেলর সামনেও নাই। ও রাঙ্গির গাড়ি সীমা ফার্মেসি, তারা অনলাইনে আনাইয়া দিতো কইছে। ফার্মেসি তো নাই। বাক্কা টাকা লাগে। ওই তো, দুইটা তিনটা মারানি লাগে এক কোর্স, 7000 টাকা করি একটার দাম। ও, আপনারা শুনছেন তো? আপনারা দয়া করি আমারে সাহায্য করবা, আপনারার মা জানিয়া। বহুত আপনার লাগি আমরা খাস করি, আমি এক হাতে দোয়া করমু আল্লাহর গেছে, আল্লাহ কবুলর মালিক। আপনারা দেখছেন তো, বহুত ভিডিও বানাইছি, কিন্তু আমার মনো অত আঘাত আইছে না, কিন্তু আজকে আমি এই বেটির ভিডিও বানাই বহুত দুঃখ লাগছে আর কি। আপনারা আত জোড় করি, আপনারা দয়া করি যা পারইন, 1 টাকা, 2 টাকা, 5 টাকা করি বেটিরে একটা সাহায্য করইন। আর আপনারা সাহায্য করইন আর এই বেটির কারণে আতর একটা আরাম পাইবা, ঠিক আছে, আতর জ্বালা রাইত ঘুমাইতে পারইন না। হাড্ডি নাই, ভিতরে হাড্ডি তো তৎক্ষণ নাই, চাইর আঙ্গুল নাই, প্লেট লাগাই। আর আপনারা দয়া করিও তানে হেল্প করইন।